누구라도 걸음마를 걷지. 하나를 잃어야만 하나를 얻지. 어찌나 멋진 그대들인지 있지만 언제나 파이팅. 코로나 이겨낼 수가 있어. 다 같이 힘을 내 파이팅. 코로나 물리칠 수가 있어. 다 같이 기운 내 파이팅. 코로나로 힘이 들죠. 너도 나도 걱정이지만 힘을 내자, 기운 내자. 이 또한 지나갈 테니 외출할 땐 마스크를 반드시 하고 세정제로 깨끗이 손 씻기를 하고 코로나 증상이 보일 때는 1339로 전화해. 슬기롭게 지혜롭게 코로나를 물리치자. 마음 모아 힘을 모아 모두 파이팅. 코로나 이겨낼 수가 있어. 다 같이 힘을